บ้านบ่อนี่มาดอกไหลติ้งไตรนั่นไหลได้ได้บ่อนั่นนั่นไงตัดสระติ้งที่บ่อนั่นตัดมึงไตรปุ๊บมองบ่อนบ่อไตรสดรอรอไก่บ้านไตรลอบจอบไอ้ลอบบ่เอ้ยไก่หล่อๆแต่เนี่ยแม่บัดยูๆอ่ะบ่แจ๋วเด้นะเอ้บัดเล่งปีรายไก่หล่อๆบ่มันจะมือกลอขนาดนะมันก็รู้ว่าถ้าจะไก่ตัวไปรอบจ้ะว่าไปต้องฟักมาพวกเราเฮ้ยเข้าอย่างนี้สิปูไหนปูบัตรทะเลจะมาเรียกนี่โจกปีรายเพลงบัตรทะเลแล้วไก่รอรอโอ้ได้เวียบมันนี่มันมาตุ๊กนั่งไก่มองไก่รอใบจ้าวมันไก่รอที่นี่วะเนี่ยไก่ไก่เมียจะไก่มองไก่รอเท่าจะรอโอ้ยมาอ่ะ4ตุกไปไตไปไตมาติดแล้วไตฉลังไปไตไตลบ5พวดโอ้ยที่2เด้อเป็นไตเด้อครับว่าไตไตลบโอ้ยสั่นกันหมดไตรจับใบไตรมะกะโลตาก็มะกะโลกะโลก็ฟ้าเอาไตรมืดด้วยทะเลสาบอ่ะเนี่ย2 0,000 เนี่ย 20,000 บ่าวเอ้ยจ้าบ่าไอ้นี่ไอ้โลบมันมากะโลเจ้ไปใบมอยมาจำเปรียบมาเนี่ยมอยมาอ๋อจังให้ตาบ่ได้บ่เนี่ยตาหมดตักไปไงตามือไถหมดตักมาตุก 20,000 มาตุก 20,000 จอบให้บ้านไถเชิญบ้านบ้านสร้างให้หมดตักให้บ่าวเอ้ยบ่ไถนึ่งทะเลสาบจอบอะไรญาติผมអ្នក 20,000 អីអញ្ញាគេធ្វើអីហើយមកហើយទៅប្រាបងប្រាលោកប្រាប់នេះប្រាលោកមានប្រាអញ្ចឹងបងប្រាលោកនេះចូលលោកទៅប្រាលោកអត់ចង់ជឿទេប្រាលោកបីទូកបានថៃបានថៃចាញ់ថៃម៉ោងទាំងអស់ហើយមកមកទៅចែកល្អល្អហើយលោកអត់មានសោះប្រោយអ
สบองสำนักอยู่สำนักอยู่เนี่ยสำนักจะทำมันจะไกลรอรอสำนักใส่บองสำนักដល់ខែធ្វើចាប់សំណាញ់ខ្ញុំអូនប្រហែលជាខែ11ចាប់ដាំសបោអត់ចកៃ11ខែ12ហ៎សំណាញ់បងដាក់នុយបងមានបងលៀនបងដាក់នុយនុយមួយម្ដុំហ៎ត្រីសំណាញ់ចកែងបាទខ្ញុំធំល្អមើលនេះ17 10 ឲ្យតបានថៃពួកបងថៃក៏ល្អល្អបងមិនវាអត់ត្រូវច្រើនកែងល្អល្អដាក់ចូលនេះអត់នេះ4គីឡូកន្លះ4គីឡូកន្លះបាទបាន3 4 5ទូកនេះមិនតាន់ឃើញត្រីអីធំដុំទេបានត្រីសំណាញ់ត្រីបងគេត្រីល្អល្អអត្រីសំណាញ់ត្រីម៉ងបាទព្រោះត្រីលបចប់ដល់មានត្រីល្អសោះនេះត្រីលបមកនេះម៉ងទេនេះត្រីលបត្រីល្អទេបាទបងប្អូនមកចុងបញ្ចប់មកបងប្អូនហើយមក5ទូកតែនេះឃើញគាត់បានត្រីច្រើនជាងសមមិញមិញបានអត់បដ ாய் នេះតបោត្រីរៀលបងប្អូននេះមានត្រីរៀលល្អល្អបាទត្រីរៀលត្រីចកៃម៉ងត្រីលបចប់បដ ாய் បាទអត់មានត្រូវទេបាទត្រីលបបាទត្រីលបត្រីចម្រុះបើត្រីម៉ងត្រីបងសំឡាញ់ត្រូវស្អាតបងប្អូននេះបាទត្រីរៀលត្រីរៀលត្រីលបបាទរីវល់ល្អដែរបាទមកចង់បញ្ចប់ហ្នឹងឯងមើលដល់មកតាក់ទៀតនឹងមានថៃខ្លះដែរបាទមានថៃល្អល្អឆ្កែនឹងធំដែរមែននេះពីក្រាន់ក្រាន់ទៀងសាមមិនឆ្ងាយបាទក្រាន់ក៏បានថៃរៀលហ្នឹងឯងថៃលោកបាទត្រឹងនេះដេកទៅបាត់ហើយនេះដល់ទៅដែររៀលដែររៀលដែររៀលទៅរៀលលីចុះណាចាយចាយនេះគួរមិនទៅរៀលច្រើនចកៃនោះណាចូលចាក់ចូលទំលូនណោះចាក់ទៅទំលូនទីធំណោះយូរនេះចាក់នេះហ្នឹងឯងបងប្អូនមួយមកអស់នេះបាទអ្នកបានថៃល្អល្អអត់បានថៃថៃចកៃមកចកៃបងសំណាញ់ថៃលបខ្លះបាទថៃរៀលហ្នឹងហើយខ្ញុំមិនតន់បញ្ចប់វីដេអូមកខ្ញុំទៅមាត់ទឹកទៀតទៅដល់មាត់ទឹកទៅមើលសាំងថ្ងៃមាត់ទឹកទៀតលោកបានថ្ងៃល្អល្អបន្តទៀតហ្នឹងណាបាទបើមានថ្ងៃល្អល្អខ្ញុំធ្វើបន្តទៀតហ្នឹងហើយទៅដល់មាត់ទឹកទៀតសិនព្រោះថ្ងៃកន្លែងខ្ញុំទិញនេះអត់ឲ្យមានថ្ងៃអស់ម៉ានទេបាទអត់ឲ្យមានថ្ងៃល្អល្អអញ្ចឹងណាបើគេមាត់ទឹកសាំងថ្ងៃគេបន្តគេមានថ្ងៃឆ្កោកបាទគេមានថ្ងៃចកែងធំធំថ្ងៃឆ្ពិនបាទនេះកន្លែងខ្ញុំទិញហ្នឹងហើយកន្លែងមួយខ្ញុំទៅអស់បាន5ទូកបានថ្ងៃប៉ុណ្ណឹងឯងនេះក្រាន់ទៀតរងថ្ងៃបាទបាទមកចាំបន្តទៅមកទៅទៀតហ្នឹងហើយចាំបន្តទៅមកទៅទៀតបាទបាទហូរនេះរត់ទៅមកទៅទៀតហ្នឹងហើយតែបានតែគាត់ទៀតថាមិនមានរាំងមានរាំងអស់បានតែនោះគេកែបំដំណាច់តែមកThank you.
bạn con nhiệm đoàn mà tặng này và được chăm lang thầy này và phần chăm mưa sang thầy cái to tiết và chăm mưa mồi ôn toàn mặt đo lõi đi và ôn muôn toàn mặt đo này và bạn đã hiện sang thầy đều thầy và được chăm cái này nhà mao môn kê mồ này và mao môn kê mà muốn kia ăn thầy điên chăm sang thầy kì mày bên thầy em mày bên thầy em ไก่มันเคยจะไก่มองหมดเลยมันไก่มองไก่บองเยอะได้เพียงนะครับเอาไทยเอาแต่ไม่เรียงเอาไทยความเวียดไทยล่อๆแต่เป็นซ้ำไม่ยันล่ำตามบันล่ำเวียดเนียไก่ปนแต่กันได้ซอสไทยทอมทอมบอลมัดชอกทอมอะไรบ้างบ้างจะเมื่อไหร่ปีมวยมันทอมมาต่อเตี้ยนเลยหรอกแต่มองดาวดาวหรอกมาเพลินตัวมากเพลินเพลินตัวน้อดิเอ้ยมันไตรไตรกอดมาไตรกอดติดได้ไอ้ฉลังก็ได้ฉลังเชียงคมนี่ไอ้ยายกบดอยนี่ผมไปพรำไม่พอเป็นไรบ่ทมเชียงบักจังนี่ติงดอยบองในอเมริกาบ่เคลียนบ่จองบ่ฮอบ้านซอกแม่นดอยกอดให้บ่ฮอๆนี่ไม่จังนี่เลยพุ่งกับครับเฮ้ยนี่เหรอมาดิซั่นตานึงซั่นน่ะบ่ไปไปอยู่บ่น่าใส่ยืนพ่อไม่ใช่ได้หมดใส่บ่มาที่เอกลําโซ่ไอ้เลยคนนี้คลั่งล้อๆพุ่นลังกลายป่าวมาเยือลาสางกี้หมดเลยเอ๊ะตาอ้อยปูโปรห้องกี้เลยเอาได้รอๆอ่ากลายมันก็มาปลือยลอได้หมู่หลังเมย์มากระลาบบ่บ่ตะโจ้บ่ตะโจ้บุญบุญเน่บ่บ่ที่เดียจะมาเนี่ยจะทำเอาอันนี้กระลาบกระโหลกจะมาไปไหนหมอหมอนหมอนยำติงอันเมียนตู้จีน้ำเปล่าอันเมียนปนไหนเลยหมอที่ที่ไอ้เจ้ฟิงที่ไอ้เรือในตลาดจริงนู้นมาจำพัดเตี้ยเลยเออเต่าเรื่องจังเออเรื่องจังเอาไปเคยทางเรียบร้อยเนี่ยนะซาดับไปกระลาซีเลยไปกระลาเท่าไหร่บอกละกะโหลรับปูนกระโหลสบายละกะโหลรับใบบีกระลาคนเมินปรังสมปรังอะไรบอกไปเมินปีนโอนมวยมาอ้อนยังไงนี่ถ้าปล่อยมวยก็มาได้บาดังยูลาสร้างเทียดอ้อได้ยังมือสั้นบาดบานไทยเชิญบาดบานไทยรอรอชิมซ้อมมันบาดเมียนไทยเรียลบาดเมียนไทยนี่ขจังโอนขจังบาดขจังจังประมาณติดได้ซึ่งนั่งมองเนื้ออเมริกันกดก็มองซ้อมก็ลังใบไงตอนบานเราอย่างนี้บาดไตรหนึ่งตราเทียดบาดไตรจำติงบิตเล่เมาตัวมันนางไอ้ยัยบาดไอ้คลั่งเทเรียลเทเรียลสร้างกี้สร้างเวียดนามนำมาตักเตะมาเลยไอ้เยอะเตลเลอร์เทเรียลนี่ครับรวยเวียดนามบ้าไอ้ไต
ไรยังเอาโอนมาประตูเตี้ยบาคุณครับโอนจังมาจอดวิทยุได้นะยังไปจังจุดวิทยุตีตีสามเลยมาต่อเตี้ยบาอย่างไรบ้านไทยละอ้อจีมซัลมันอาจจะคลังไทยละอ้อละอ้อนั่นบ้านในสร้างยังติดมดตักปีน้องมาว่าบ้านสร้างเกตีบ้านสร้างเกตีมดตักกินแต่ติงไทยต้องยอมได้เมืองไทยละอ้อละอ้อยังนะเนี่ยมดมอเตียนเนี่ยไม่ได้ปูบ้านเมืองไทยเวียดบ้านเอาคนใช้คนจะมาต่อเติมวิทย์อมตีปีสามอะไรติดยังไงเอาคนเมียเปลี่ยนยังไง